สวัสดีค่ะ พบกันอีกแล้วค่ะ กับเอื้อยตุ๊กตาพาฝัน อ้าย อยู่สวนหลังเฮือนเด้อค่ะเด้อ มาเด้อ นั่งตากแดดนำเอื้อยจักหน่อยค่ะ แดดก็ เอ้า ก้อนเมฆอันมาบังก็ฮุบเข้าไป พุดๆโผล่ๆ แต่ว่าเป็นอากาศดีค่ะ แดดอุ่นๆ อากาศสดชื่นสดใสขนาดนั้นค่ะเด้อ มา เพื่อนๆก็สบายดีกันเมิดทุกบ้านทุกคนแม่นบ่คะ มื้อใหม่วันใหม่สุขภาพแข็งแรงกันทุกครัวเรือนนะจ๊ะเด้อ อ่ะ ก้อนเมฆอันเลื่อนมาบังอันพี่แดดหน่อยนึง ก็บ่เป็นเตือนเนาะค่ะเนาะ ก็อีกบรรยากาศนึง ลมพัดเย็นๆซะ เอานะ บอกว่านั่งตากแดดมัน พี่แดดเฮียก็บอกนั่งในสวนเนาะค่ะเนาะ คลิปนี้เนาะ นั่งในสวน ชมดอกไม้บานค่ะ ดอกไม้ก็กำลังบานงามขนาดค่ะ ฮอร์เทนเซียดอก แต่ว่ามันหลายดอกนะคะ ที่บางดอกเอื้อยก็บ่ฮู้จักชื่อเนาะจ้ะเนาะ บางดอกก็ลืมชื่อก็มีค่ะ บางชนิด ดอกลาเวนเดอร์ เต็มค่ะ กำลังบาน สดชื่นขนาดเลย อันนี้ก็กำลังขึ้น อันพันธุ์นักอันกำลังออกจีเนาะค่ะนี่เนาะ กำลังอันออกดอกว่างั้นนะปะ พันธุ์นักอันน้ำฝนหลายเมื่อวานนี้ง่าลิมาค่ะนี่ก็นะ เย็นนั้นได้มาตัดแต่งอีกเอื้อยก็นะ อันนักน้ำแล้วมันเลยหักเนาะค่ะเนาะ บางอันกิ่งอันดอกไม้พันธุ์ก็บ่แข็งแรงว่างั้นเด้อปะ ทั้งลมทั้งอันฝนเลิศเมื่อวาน ทั้งหมากเห็บลงเลิศ ง่าลิลงอันตกดินหมดเลย เย็นนั้นได้มาสอยออกค่ะ สอยตัดออก เพราะว่าพันธุ์ลิแล้วก็เอาไว้มันก็บ่อัน พันธุ์ก็หล่อเลี้ยงตัวเองได้บ่เต็มที่เนาะค่ะเนาะ เอื้อยก็เย็นนำมาตัดออกก่อน งามตาดีค่ะ ชื่นใจ มานั่งนี่ก็สำบายเนาะค่ะเนาะ ได้อันพักผ่อน อันผ่อนคลาย อันว่างั้นเถอะไป ผ่อนคลายตัวเอง อยู่นำสวนเนาะค่ะ สวนก็บ่แม่นสวนใหญ่เลยค่ะ สวนน้อยๆ พออันได้เฮามีความสุข พอดอกไม้ขึ้นแล้วก็งามตา ชื่นใจค่ะ เอื้อยตุ๊กตาเพิ่นมักดอกไม้บานว่างั้นเถอะ อ่ะ พี่แดดก็เริ่มจ้าแล้ว พี่แดดเริ่มจ้าขึ้นแล้ว โอ้ แฟนเอื้อยอันกดเข้าหาถามว่าเป็นสิเหลอ เพิ่นว่า เอื้อยก็เย็นนะตอบเพิ่นเด้อค่ะนี่ เพิ่นไปท่าเรือตั้งแต่เช้าพุ้นเนาะค่ะ นั่งในสวนเนาะค่ะเนาะ ทั้งตากลมตากแดด อ่ะ พี่แดดก็ฮุบอีกแล้ว ก็เอาส่ำนี้ก่อนเนาะค่ะเนาะ เฮือทุกบ้านมีความสุขกับมื้อใหม่วันใหม่เด้อจ้ะเด้อ พ้อกันคลิปต่อไปค่ะ ม่วนๆจ้า สวัสดีค่ะ